పసితనంలో ఉన్నప్పుడు ఏదైనా పట్టుకుని నిలబడాలి, పెద్దయ్యాక ఏదైనా తట్టుకుని నిలబడాలి అని అంటూ ఉంటారు. ఇది నిజం. ఒత్తిడిలో ఉన్నప్పుడు నిర్ణయం, సంతోషంలో ఉన్నప్పుడు వాగ్దానం, కోపంలో ఉన్నప్పుడు సమాధానం చెయ్యకూడని పనులు. సహనం ఉన్నవాడే ఏదైనా సాధించగలడు. అందరిలో మంచితనం చూడడం నీ బలహీనత అయితే ఈ ప్రపంచంలో నీ అంత బలవంతుడు వేరెవరూ ఉండరు. వాటమి గురువు లాంటిది. ఏం చెయ్యకూడదో, ఎలా చేయకూడదో నేర్పిస్తుంది. ఎదురు దెబ్బలు తగిలినప్పుడు నిరుత్సాహపడకూడదు. జీవితం మనకు ఏదో నేర్పేందుకు ప్రయత్నిస్తుందని గ్రహించాలి. మంచి ఆలోచనలు ఆశలే గొప్పవారిగా తీర్చిదిద్దుతుంది. క్షమించడం వల్ల గతం మారుకుపోవచ్చు, కానీ భవిష్యత్తులో మాత్రం తప్పక అనుకూలంగా మారుతుంది. శత్రువులు ఎక్కడో ఉండరు. మనలో కోపం, ద్వేషం లాంటి గుణాలే మన శత్రువులు. గుర్తుపెట్టుకో మిత్రమా,